พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวทีวีเนาะ ของงวดวันที่ 6 เมษาเนาะพี่น้อง ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ บัดนี้เบิ่งผลมันออกนำกัน สำหรับลาวทีวีเนาะ ผลมันออก ผลมันออกพี่น้อง ข้างบนเนาะ 923 ข้างล่างออก 81 โอ้ย พี่น้องเอ้ย เป็นใดพี่น้อง ปล่อยรถเข้าอ่อนแล้วพี่น้อง สำหรับเด่นเนาะ เข้าทั้งสองโตเลยพี่น้องเอ้ย แต่ว่าภูมิเจาะฮอดแต่ 1 ข้าม 19 เลย 18 เนาะพี่น้องเนาะ 20 25 26 29 ออก 23 พี่น้อง เข้าแต่เด่นเนาะ 1 กับ 18 แต่ว่าในบ้านเขียวกับปังเนาะพี่น้องเนาะ ปังที่ 81 18 เนาะพี่น้อง อ่ะ ก็ถือว่าปังเนาะ ก็ไปตามกันต่อเนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวทีวีเนาะ บัดนี้ ของงวดวันที่ 7 เมษายนเด้อพี่น้องเด้อ อ่ะ ก็ไปกันต่อเลยพี่น้อง โอ้ย เสียดายเนาะพี่น้องเนาะ เข้าแต่เด่นเนาะ ถ้าสายรูดสายวิ่งก็คงสิปังเนาะพี่น้อง สายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ สำหรับเอฟซีเฮาเนาะพี่น้องเนาะ แต่ว่ามันเทื่อบ่าวภูมิเจาะมันก็บ่เข้าแม่นบ่ คือบ่าวภูมิบอกแหละเนาะพี่น้อง คือบ่าวภูมิบอกแหละเนาะ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเนาะพี่น้องเนาะ อ่ะ ก็ไปกันต่อเนาะ สำหรับแนวทางเนาะ งวดวันที่ 7 เมษายน 68 สำหรับหวยลาวทีวีเนาะพี่น้อง ลาวทีวีเด้อพี่น้องเด้อ นี่งวดวันที่ 7 เมษาเนาะพี่น้อง สายรูดสายวิ่งก็คงสิได้อยู่ดอกพี่น้องเนาะ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเนาะพี่น้อง แต่ว่าตัวเด่นนี่ก็เข้าเนาะ แต่ว่าเจาะบ่เข้า ก็มาเบิ่งนำกันเนาะ บัดนี้สำหรับชุดเด่นเนาะ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 6 กับ 7 เด้อพี่น้อง สำหรับลาวทีวีงวดวันที่ 7 เนาะ เด่น 6 กับ 7 มาเบิ่งชุดสามตัวนำกันเนาะพี่น้องเนาะ 964 075 นี่คือชุดสามตัวเด้อพี่น้องเด้อนี่ นะ ก็มาจับคู่นำกันบัดนี้ บ่าวภูมิก็สิให้บ่หลายเนาะพี่น้องเนาะ อาจสิให้แค่หกคู่ 64 69 49 70 75 05 นี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวทีวีเนาะ ของงวดวันที่ 7 เมษายนเนาะพี่น้องเนาะ นี่ สำหรับหกคู่นี่ก็เด่นเบิดทั้งหกคู่เนาะพี่น้องเนาะ นี่ ตัดตัวใดออกก็บ่ได้เนาะพี่น้องเนาะ เด่นทั้งหกคู่เนาะพี่น้องเนาะ นี่ แต่ว่ากันเนาะ บ่าวภูมิก็สิกันให้สองคู่เนาะ 06 กับ 65 เนาะพี่น้องเนาะ นี่คือตัวกันเนาะพี่น้อง อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวทีวีเนาะ ของงวดวันที่ 7 เมษายน 68 เนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ อ่ะ สบายดีครับ